샤샤이 튜브. 심심한데 영화 좀 봐야겠다. 영화는 역시 팝콘이지. 팝콘이다. 얘들아 이거 아빠 좀 먹어도 돼? 안 돼. Nope. 그야. 얘들아 아빠가 재밌는 거 준비했는데 아빠랑 같이 하러 갈래? 뭔데? 가보면 알아. 그래. 이게 뭐야? 마법 낚시야. 잘 봐. 젤리다. 맞지? 아빠의 마법 젤리. 응. 너희들도 한번 직접 낚아볼래? 응. 진짜 맛있다. 자. 치아. 그래, 가고 있네. 뭐야, 문을 잡았네. 잡아보자. 와, 돌고래다. 싸움하고 싶은데 제발. 우와, 일바다. 싸움은 언제 오지?
얘들아 많이 잡았어? 어. 션이는 뭐 잡았어? 나는 상어랑 고래랑 가오리 잡았어. 션은? 오케이 알았어. 좋아요, 구독 눌러주세요.